హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను ఇవాళ బోట్ నెక్ బ్లౌజ్ కట్ చేస్తున్నాను. ఈ విధంగా లైన్ ఒక డ్రా చేసుకోవాలి, ఎందుకంటే అది కుట్టు కోసం. మనం బ్లౌజు కొలుచుకునేటప్పుడు కాజా పట్టిని వదిలేసి కొలుచుకోవాలి. ఎప్పుడైనా గుర్తుపెట్టుకోండి, ఈ విధంగా కొలుచుకోవాలి. నడుము లూజ్ అనేది దీన్ని 4 భాగాలుగా చేసుకోవాలి. ఈ విధంగా నాకు 4 భాగాలు చేసుకుంటే 8 వచ్చింది, 8 ఇంచులు వచ్చింది. దీన్ని ఈ విధంగా మార్క్ చేసుకోవాలి. నడుము లూజ్ అంటే ఇదేనండి. 2 ఇంచులు కుట్టు కోసం, 1 ఇంచు ప్లేట్ కోసం ముందు భాగం, ప్రిన్స్ కట్కి 2 ఇంచులు కుట్టు కోసం. తర్వాత బ్లౌజ్ లెంత్ తీసుకోవాలి. ఈ విధంగా లెంత్ కొలుచుకోవాలి. బ్లౌజ్ లెంత్ నాకు 13.5 ఇంచులు వచ్చింది. ఏడు ఇంచులు, 3 ఇంచులు, 4 ఇంచులు, 4 ఇంచులు, మనం షోల్డర్ దగ్గర 7 ఇంచులు తీసుకున్నాం కదా, చంక దగ్గర కూడా 7 ఇంచులు తీసుకోవాలి. వన్ ఇంచు, మనకి నడుము లూజ్ 8 వచ్చింది కదా, దానికి 1 ఇంచు కలిపి 9 ఇంచులు చెస్ట్ లూజ్ పెట్టుకోవాలి. నార్మల్ బ్లౌజ్కైనా బోట్ నెక్ బ్లౌజ్కైనా ఇలాగే పెట్టుకోవాలి. మూడు ఇంచులు, ఇక్కడ 4 ఇంచులు పెట్టుకోవాలి. ఇది ప్రిన్స్ కట్ బ్లౌజ్ అండి. ఈ విధంగా 4 ఇంచులు పెట్టుకున్న తర్వాత ఇక్కడ ఒక లైన్ చంక భాగం వరకు డ్రా చేసుకోవాలి. మన ప్రిన్స్ కట్ బ్లౌజ్ ఇది. నేను ఇది కట్ చేసేటప్పుడు వీడియో తీయడం మర్చిపోయాను. ఈ లైన్ మనం ఇంతకుముందు డ్రా చేసుకున్నాం కదా, అది కూడా కట్ చేసుకోవాలి. నేను కుట్టేటప్పుడు చూపించాను, ఒకసారి చూడండి. ముందు భాగం వేసి వెనుక భాగాన్ని కట్ చేసుకోవాలి. ఈ విధంగా ఇది వెనుక ఉక్సులండి.
ఇది వెనకాల గల్ల మార్క్ చేసుకుంటున్నాను. ఇక్కడ వచ్చేసి 4 ఇంచులు తీసుకోవాలి, కింద కూడా 4 ఇంచులు తీసుకోవాలి. ఈ విధంగా ఇక్కడ మిడిల్లో మార్క్ చేసుకోవాలి. అది 7 ఇంచులు మొత్తం, అది 3.5 ఇంచుల వరకు మార్క్ చేసుకొని ఏ డిజైన్ కావాలనుకుంటే ఆ డిజైన్ మార్క్ చేసుకోవాలి. నేను ఈ విధంగా డిజైన్ పెట్టుకుంటున్నాను. హ్యాండ్ లెంత్ వచ్చేసి 9 ఇంచులు అండి. మనకి హ్యాండ్స్ చిన్న హ్యాండ్స్ అయినా పెద్ద హ్యాండ్స్ అయినా ఈ విధంగా 3 ఇంచులకి మార్క్ చేసుకోండి. హ్యాండ్ షేప్ అనేది మంచిగా వస్తుంది.